से नेनु मी सुरेश एंड वेलकम टू माय चैनल सुरेश भोगा वीडियो लो डिस्पर्शन एफेक्ट पीएससीसी लो एला चेयालो नेनु वीडियो लो कंप्लीट गा चूपिस्तानु एंड पीएससीसी ऐप लिंक वच्चेसि नेनु डिस्क्रिप्शन लो लिंक इच्चानु एंड हाउ टू डाउनलोड पीएससीसी अनि कूडा लिंक इच्चानु ओकसारि डाउनलोड चेसुकोंडि गाइस सो फस्ट थिंग एंटंटे प्लस सिंबल तीसुकोवाली फोटो लाइब्ररी तीसुकोवाली फोटो लाइब्ररी क्लिक चेसाक मी गैलरी लो उन्न ऑप्शन्स चूपिस्तुंदि सो फस्ट थिंग एंटंटे हेचडी पिक अने फस्ट तीसुकोवाली सो फस्ट वच्चेसि नेनु ई पिक अंड क्लिक ऑन ऐड ई एडिटिंग वच्चेसि कंप्लीट गा वितौट स्किपिंग चूस्तेने अर्थमैतदि सो कंप्लीट गा चूडंडि गाइस सो इप्पुडु ई पिक अनेदि याड चेसिन तर्वात हैंड सिंबल नोक्कि क्रॉप इमेज नोक्कंडि क्रॉप इमेज नोक्किन तर्वात सो लिटिल इला क्रॉप चेयंडि इमेज अनेदि सो क्लिक ऑन राइट सिंबल नोक्किन तर्वात नेक्स्ट प्लस सिंबल नोक्केसिंडि फोटो लेयर फोटो लाइब्ररी नोक्कंडि सो फोटो लाइब्ररी नोक्किन तर्वात डाउनलोड मी गैलरी लो उन्न ऑप्शन चूपिस्तुंदि सो ई बैकग्राउंड अनेदि नेनु डाउनलोड चेसि लिंक इच्चानु लिंक तो डाउनलोड चेसुकोंडि गाइस सो इला प्लेस चेसिन तर्वात नेक्स्ट थिंग मल्ली प्लस सिंबल नोक्कि फोटो लेयर फोटो लाइब्ररी नोक्कंडि इप्पुडु मीरु ए पिक अयिते एडिट चेयालनुकुंटुन्नारो आ पिक इक्कड प्लेस चेयंडि सो नेनु ई पिक प्लेस चेस्तुन्ना क्लिक ऑन याड नोक्कुतुन्ना सो ఇది మిల్కు మళ్ళీ క్రాపింగ్ అనేది మళ్ళీ మళ్ళీ చూపియడానికి నేను మళ్ళీ మళ్ళీ క్రాప్ చేస్తున్నా అదర్వైస్ ఈ png కూడా నాతో ఉంది సో నేను ఈ పిక్ కొంచెం సైజ్ డిక్రీస్ చేస్తున్నా అండ్ నేను ఇది ఇక్కడ ప్లేస్ చేస్తున్నా అండ్ క్లిక్ ఆన్ రైట్ సింబల్ నొక్కిన తర్వాత సో థర్డ్ దాంట్లో థర్డ్ బ్రష్ పిక్ సెలక్షన్ టూల్ టూల్ పేరు పిక్ సెలక్షన్ టూల్ మోడ్ వచ్చేసి పాజిటివ్ సో ఇక్కడ ఇలా అప్లై చేయండి रैंडम गा अप्लाई चेयंडी सो रैंडम गा अप्लाई कालेदु काबट्टी सो इप्पुडु एंदुकंटे ब्रश साइज चिन्ना उंदी सो 30 साइज इला पेट्टेसेयंडी सो इप्पुडु इला अप्लाई चेयंडी रैंडम गा अप्लाई चेयंडी रैंडम गा अप्लाई चेस्ते मनकी पैन लेयर अनेदि पर्फेक्शन इक्कडने वच्चेस्तदि चूडंडी सो विथ इन सिंगल डबल और ट्रिपल अंटे 3 टाइम्स लोने अयिपोतदि चूडंडी सो आउटर लेयर अनेदि पर्फेक्शन वच्चेस्तुंदि सो इक्कड मीकु एक्कडैते प्रॉपर गा लेदो अक्कड कोंचेम जूम चेसिन तर्वात अप्लाई चेयंडि अप्पुडु मनकि पर्फेक्शन वस्तदि सो इक्कड अयिपोयिंदि अंड ई गैप्स लो कूडा कोंचेम इट्ला अप्लाई चेस्तुन्ना अंड नेक्स्ट थिंग एंटंटे इक्कड हैंड मध्यलो गैप कूडा उंदि कदा सो अदि कूडा नेनु इदि क्विक सेलेक्शन टूल काकुंडा ब्रश सेलेक्शन टूल अनेदि सेलेक्ट चेस्तुन्ना అండ్ మోడ్ వచ్చేసి పాజిటివ్ పెట్టేస్తున్నా సారీ ఎడ్జ్ అవర్నెస్ ఆఫ్ పెట్టేసేయండి సో ఇలా పెట్టిన తర్వాత నెక్స్ట్ థింగ్ నెగటివ్ మోడ్ పెట్టేస్తున్నా నెగటివ్ మోడ్ పెట్టేసి సో ఇలా మళ్ళీ ఇలా అప్లై చేస్తున్నా అంటే బ్యాక్ వెళ్ళిపోతుంది అన్నమాట सो इला अंत प्रॉपर गा सेलेक्ट अयिना तर्वात मल्ली पेंसिल सिंबल नोक्की रिफाइन एड्ज क्लिक चेयंडी रिफाइन एड्ज अनेदी मोस्ट इंपॉर्टेंट इन पीएससीसी अंड नेनु प्रति वीडियो लो चेप्तुन्ना एंदुकंटे अक्कड मनकु पर्फेक्शन वस्तदी रिफाइन एड्ज चेस्तेने मनकु पर्फेक्शन वस्तदी सो चूडोच्चु इप्पुडु हेयर अनेदी कूडा प्रॉपर गा सेट अयिंदी हेयर दग्गर मात्रं पक्का अनालि अंड इक्कड मीकु एक्कडैते इंपर्फेक्शन्स उन्नायो अक्कड ओक्कसारी इला अप्लाई चेयंडी అండ్ ఇక్కడ ఎక్స్ట్రా సెట్ ఎక్స్ట్రా ఓకే అయింది కాబట్టి సో నేను అది కూడా ఒకసారి అక్కడ కూడా అప్లై చేస్తున్నా అండ్ ఇప్పుడు ఓకే వచ్చింది కాబట్టి క్లిక్ ఆన్ రైట్ సింబల్ నొక్కిన తర్వాత నెక్స్ట్ థింగ్ మళ్ళీ పెన్సిల్ సింబల్ నొక్కి మళ్ళీ క్లియర్ నొక్కండి ఈసారి పెన్సిల్ సింబల్ నొక్కి క్లియర్ నొక్కండి బ్యాక్గ్రౌండ్ అవుతుంది మళ్ళీ పెన్సిల్ సింబల్ నొక్కి డిసెలెక్ట్ నొక్కండి సో ఇప్పుడు నేను కొంచెం పిక్ అనేది వైట్ చేస్తున్నా సో పెన్సిల్ పక్కన ఉన్న ఈ సింబల్ సెలెక్ట్ చేసుకోండి కర్వ్స్ వచ్చేసి స్లైట్ గా ఇలా ఇంక్రీజ్ చేయండి ఇంక్రీజ్ చేసి మనకి కలర్ అనేది వైట్నెస్ అనేది ఇంక్రీజ్ అవుతది సో చూడొచ్చు కొంచెం లిటిల్ వైట్ అయ్యింది బిఫోర్ అండ్ ఆఫ్టర్ చూడొచ్చు సో ఫేస్ వైట్ అయ్యింది హ్యాండ్స్ వైట్ అయ్యింది కలర్ కూడా బ్రైట్నెస్ అనేది టోటల్ గా ఇంక్రీజ్ అవుతది సో ఇప్పుడు నెక్స్ట్ థింగ్ ఏంటంటే
సెకండ్ లేయర్లో సెకండ్ బ్రష్లో ఎరేజర్ టూల్ అని ఉంటుంది, సెకండ్ లేయర్లో థర్డ్ బ్రష్. సో ఇది బ్రష్ సైజ్ వచ్చేసి ఇంత చూడండి, హార్డ్నెస్ 0, ఫ్లో ఒపాసిటీ 73-77. సో ఇలా చూసుకోండి, ఎందుకంటే కొంచెం మనకు సారీ హెయిర్ కొంచెం తీసేయాలి, మరి ఇంత వద్దు. సో కొంచెం ఫేస్ కొంచెం ఇక్కడ ఇది కూడా తీసేయాలి, కొంచెం షర్ట్. సో ఇలా కొంచెం కొంచెం ఇలా ఎరేజ్ చేస్తూ పోవాలి. ఓన్లీ ఎడ్జెస్, ఒక ఎడ్జ్ మాత్రమే. సో ఇలా ఇలా ఒక సైడ్ ఎరేజ్ చేసిన తర్వాత నెక్స్ట్ థింగ్ ఏంటంటే డిస్పర్షన్ ఎఫెక్ట్కి స్పెషల్ బ్రష్ అవసరం. సో అది మనకు పిఎస్సిసిలో మనకు ఉంటుంది. సో పైన దాంట్లో హీలింగ్ బ్రష్ టూల్ పేరు హీలింగ్ బ్రష్ టూల్. సో అది సెలెక్ట్ చేసుకోండి. బ్రష్లో మనకి బ్రష్లో పైన ఈ 9 స్క్వేర్స్ కనిపిస్తున్నాయి కదా, అది క్లిక్ చేయండి. అది క్లిక్ చేసిన తర్వాత సో డిస్పర్షన్ ఎఫెక్ట్కి ఇది ప్రాపర్గా బాగుంటుంది. సో నేను ఇది సెలెక్ట్ చేసుకుంటున్నా, అండ్ పైన 3 లైన్స్ కనిపిస్తుంది కదా, అది క్లిక్ చేస్తున్నా. సో ఇది నేను స్లైట్గా, ఇక్కడ గ్రాఫ్ లాగా ఉంది కదా, స్లైట్గా నేను ఇది ఇలా ఇంక్రీజ్ చేస్తున్నా. సో మీరు సైజ్ కావాలంటే పెంచుకోవచ్చు, తగ్గించుకోవచ్చు. సో ఫస్ట్ ఇంత ఉంచుతున్నా. సారీ బ్రష్ సైజ్ కొంచెం ఫస్ట్ స్టార్టింగ్లో కొంచెం దగ్గరకు పెట్టేసేయాలి, ఎందుకంటే డిస్పర్షన్ ఎఫెక్ట్కి స్టార్టింగ్లో కొంచెం దగ్గర ఉంటాయి. సో ఇప్పుడు ఏం చేయాలంటే ఇలా కొంచెం జూమ్ చేసుకొని సోర్స్ ఇక్కడ క్లిక్ చేయండి. సోర్స్ ఇలా వైట్ కలర్ వచ్చినప్పుడు ఇక్కడ క్లిక్ చేయండి. ఓకే, ఓన్లీ వన్ టచ్. సో ఇప్పుడు ఇలా దగ్గర ఇలా అప్లై చేయండి. సో ఇక్కడ కూడా టూల్ అదే వస్తుంది. సో స్టార్టింగ్ ఇలా దగ్గరకు పెట్టాలి. సో మళ్ళా సోర్స్ ఈ కలర్ సెలెక్ట్ చేసుకోండి, స్కై బ్లూ. సో లిటిల్ బ్లూ అయితే అది కలర్. సో ఇక్కడ కూడా ఇలా అప్లై చేయండి. సో డిస్పర్షన్ ఎఫెక్ట్కి ఫస్ట్ స్టార్టింగ్లో మనకు అనేది దగ్గర ఉండాలి. సో సోర్స్ వచ్చేసి మళ్ళీ ఇది సెలెక్ట్ చేసుకోండి. సో ఇందులో మనకి సేమ్ టూల్ ఇది కూడా ఉంటుంది, క్లోన్ స్టాంప్ టూల్. సో ఇది కూడా మనకు బ్రష్ సేమ్ అట్లానే సెలెక్ట్ చేసుకోవచ్చు. అండ్ ఇది కూడా స్లైట్గా సేమ్ ప్రాసెస్ ఇది కూడా. అండ్ సోర్స్ వచ్చేసి మళ్ళీ ఇది ఇక్కడ సెలెక్ట్ చేస్తున్నా. సో ఇందాక అన్ని బ్లాక్ కలర్ వస్తున్నాయి. సో అందుకే నేను మళ్ళీ క్లోన్ టూల్ సెలెక్ట్ చేసుకుంటున్నా. సోర్స్ మళ్ళీ ఇది. సో ఇప్పుడు ఫస్ట్ స్టార్టింగ్ స్టేజ్ అయిపోయింది. సో ఇక్కడ కింద కూడా పర్ఫెక్షన్ చేయాలి. సో ఇప్పుడు స్టార్టింగ్ అయిపోయింది. నెక్స్ట్ థింగ్ ఏంటంటే బ్రష్ సైజ్, సారీ ఇది ఇంక్రీజ్ చేయండి, అప్పుడే కొంచెం దూరం అవుతుంది. సో ఇప్పుడు స్లైట్గా అంతే దూరం అప్లై చేస్తూ ఉండాలి. సోర్స్ మళ్ళీ ఇక్కడ ఇలా ప్లేస్ చేయండి, అండ్ సేమ్ హైట్తోనే మీరు ఇలా ఇక్కడ కూడా అప్లై చేయండి. సో ఇప్పుడు కొంచెం చూడొచ్చు మీరు దూరం వస్తాయి. సారీ సైజ్ వచ్చేసి మీరు కొంచెం డిక్రీజ్ చేయండి. సో అక్కడక్కడ ఇలా దూరం ఒకసారి ఇలా అప్లై చేయండి. సో మళ్ళీ సోర్స్ అనేది సెలెక్ట్ చేసుకుంటూ ఉండండి, అప్పుడే మనకి పర్ఫెక్షన్ వస్తుంది. సో అక్కడక్కడ ఇలా అప్లై చేస్తూ ఉండండి.
సో చూడొచ్చు మనం ఇలా అప్లై చేస్తుంటే ఇంకొక ప్లస్ సింబల్ కూడా కనిపిస్తుంది. సో ఆ ప్లస్ సింబల్ అనేది మన ప్రీ మనం ఏ టూల్ ఏ కలర్ అయితే ఏ ప్లస్ సింబల్ ఎక్కడైతే వస్తుందో ఆ కలరే మనకి ఇక్కడ కూడా వస్తుంది. సో ఇంకా ఎక్కువ అప్లై చేయండి. సో ఫాస్ట్గా ఇలా కూడా చేయొచ్చు. సో కొంచెం దగ్గరలో కొన్ని ఎక్కువ ఉండాలి, కొంచెం దూరంలో కొంచెం తక్కువ ఉండాలి, అప్పుడే మనకు డిస్పర్షన్ ఎఫెక్ట్ అనేది పర్ఫెక్షన్ వస్తుంది. సో చూడొచ్చు ఇప్పుడు పర్ఫెక్షన్ ఎలా వస్తుంది చూడండి. ఇది అవుటర్ లేయర్లో మనకి ఇలా కొంచెం చిన్న చిన్న షేప్ వేరే కూడా షేప్ కూడా చేంజ్ అవుతుంది, ఎందుకంటే మనకు ఇది సెలెక్ట్ చేసుకుంటున్నాం కాబట్టి. సో స్ట్రోక్ ఇక్కడ సోర్స్ ఇక్కడ సెలెక్ట్ చేసుకొని సారీ సోర్స్ ఇక్కడ సెలెక్ట్ చేసుకొని ఇక్కడ కూడా కొంచెం లిటిల్ అప్లై చేస్తున్నా. సో ఇప్పుడు డిస్పర్షన్ ఎఫెక్ట్ అనేది పర్ఫెక్షన్ వచ్చేసింది. అండ్ కొంచెం దగ్గరలో మనం కొంచెం థిక్నెస్ ఇంకా కొంచెం యాడ్ చేసుకోవాలి, కొంచెం దగ్గరలో ఇంకా కొన్ని ఎక్కువ ఉండాలి. సో సోర్స్ ఇక్కడ సెలెక్ట్ చేసుకున్నా, బ్రష్లో ఇది గ్రాఫ్ కొంచెం ఇది ఇలా తగ్గిస్తున్నా. సో మనకి దగ్గర దగ్గర అనేది వస్తుంది. సో ఇక్కడే చూడండి ఇలా దగ్గర దగ్గర ఇక్కడే ఇలా రావాలి. సో ఇక్కడ సోర్స్ ఇక్కడ దగ్గరలో సెలెక్ట్ చేసుకోండి. సో ఇక్కడ మళ్ళా ఇక్కడ దగ్గర సోర్స్ అనేది దగ్గర సెలెక్ట్ చేసుకొని సో ఇక్కడ ఎడ్జెస్లో మనకి ప్రాపర్గా వచ్చేటట్టు ఇలా అప్లై చేయండి, ఎందుకంటే ఎడ్జెస్లో మనకి ఇలా థిక్గా కనిపించాలి, థిక్గా ఇలా రావాలి. సో అందుకే నేను మళ్ళీ ఇక్కడ ఎడ్జెస్లో కూడా మళ్ళీ ఒకసారి అప్లై చేస్తున్నా. అండ్ సోర్స్ ఇక్కడ పెట్టేసి ఇక్కడ కూడా కొంచెం తక్కువ ఉన్నాయి కాబట్టి ఇక్కడ కూడా ఇలా అప్లై చేస్తున్నా. అండ్ ఇంకా ఎక్కడెక్కడైతే తక్కువ ఉన్నాయో అక్కడ కూడా ఒకసారి ఇలా అప్లై చేయండి. సో ఇప్పుడు మనకి డిస్పర్షన్ ఎఫెక్ట్ అనేది పర్ఫెక్ట్ వచ్చేసింది. అండ్ ఈ బ్యాక్గ్రౌండ్ అనేది లిటిల్ బ్లర్ చేస్తున్నా. సో బేసిక్ సారీ మళ్ళీ చూపిస్తున్నా, పైన ఎఫెక్ట్స్ సింబల్ ఉంది కదా, బేసిక్లో గసియాన్ బ్లర్ అని ఉంటుంది. గసియాన్ బ్లర్లో మనము స్లైట్గా ఇలా ఇంక్రీజ్ చేస్తే బ్యాక్గ్రౌండ్ అనేది టోటల్ బ్లర్ అయిపోతుంది చూడొచ్చు. సో స్లైట్గా నేను ఇలా కొంచెం డిక్రీజ్ చేస్తున్నా, ఇలా 8.7 వరకు ఉంచి క్లిక్ ఆన్ రైట్ సింబల్, రైట్ సింబల్ నొక్కితే ఓకే అయిపోతుంది. సో ఇంకేమైనా బ్యాక్గ్రౌండ్లో మీరు బర్డ్స్ కూడా ప్లేస్ చేసుకోవచ్చు. ఫోటో లేయర్ ఫోటో లైబ్రరీ నొక్కండి. సో బర్డ్స్ పిఎన్జీ కూడా నేను లింక్ ఇచ్చాను డిస్క్రిప్షన్లో, చూడండి గైస్. సో ఇది స్లైట్గా ఇలా చేసి ఇలా పెట్టేస్తున్నా. అండ్ క్లిక్ ఆన్ రైట్ సింబల్, రైట్ సింబల్ నొక్కిన తర్వాత సెకండ్ లేయర్ ఎరేజర్ తీసుకుంటున్నా. అండ్ ఇది ఒపాసిటీ ఫ్లోస్ ఒరిజినల్ ఉంచేస్తా, 100 పెట్టేసేస్తున్నా. అండ్ ఇక్కడ నాకు అవసరం లేని కొన్ని బర్డ్స్ తీసేస్తున్నా. సో ఇవి చాలు, సారీ ఒక బర్డ్ ఉంచేస్తా. సో ఇది ఉండని. సో ఇప్పుడు ఓకే, నెక్స్ట్ థింగ్ ఇప్పుడు మళ్ళీ సో ఈ లేయర్స్ అనేది అన్ని మర్జ్ చేయాలి. సో ఇది ఒకటి నేను డ్యూప్లికేట్ లేయర్ తీసుకుంటున్నా, ఎందుకంటే నెక్స్ట్ టైంకి కూడా యూజ్ చేసుకోవచ్చు. సో డ్యూప్లికేట్ లేయర్ తీసుకున్న తర్వాత ఈ లేయర్స్ అనేది అన్నీ మర్జ్ చేయాలి. సో మర్జ్ డౌన్. సో బ్యాక్గ్రౌండ్ లేయర్ వరకు మాత్రమే మర్జ్ డౌన్ చేయండి, కింది వరకు మర్జ్ డౌన్ చేయొద్దు. ఇప్పుడు హ్యాండ్ సింబల్ నొక్కి ఫిల్ అండ్ స్ట్రోక్ క్లిక్ చేయండి, టైప్ వచ్చేసి స్ట్రోక్ క్లిక్ చేయండి. స్ట్రోక్లో మనము సైజ్ వచ్చేసి విడ్త్ వచ్చేసి ఇలా 26, 28, 30 వరకు పెట్టేసేయచ్చు. సో ఇలా 33 వరకు పెట్టేస్తున్నా. అండ్ క్లిక్ ఆన్ రైట్ సింబల్, రైట్ సింబల్ నొక్కిన తర్వాత మళ్ళీ ప్లస్ సింబల్ నొక్కి ఫోటో లేయర్, ఫోటో లైబ్రరీ నొక్కండి. ఇప్పుడు మీ లోగో ఏదైతే ఉందో అదే అనేది మీరు ఇక్కడ యాడ్ చేసుకోవచ్చు. సో నేను నా లోగో యాడ్ చేసుకుంటున్నా. అండ్ లోగో యొక్క
లోగో డిజైనింగ్ ఎలా చేయాలో నేను కూడా ప్రీవియస్ వీడియోలో చూపించిన. చూడండి గైస్, సారీ కొంచెం స్వెట్ వచ్చేసింది అందుకనే. సారీ బ్యాక్ అవుతున్నా. జస్ట్ ఎ మినిట్. ఓకే, ఇప్పుడు మళ్ళీ ప్లస్ సింబల్ నొక్కి, లేయర్ సింబల్ ప్లస్ సింబల్ నొక్కి మళ్ళీ. సో ఇప్పుడు డన్ నొక్కేసేస్తున్నా. సో లోగో తర్వాత యాడ్ చేస్తున్నా. సారీ కొంచెం ఎఫెక్ట్ ఉంది ఎందుకంటే ఇది